హలో బీసీబీస్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం ఉన్నామండి టైటన్ వాచ్ అండ్ క్లాక్ షాప్ దగ్గర. ఈ షాప్లో మనకి అన్ని రకాలైన అన్ని మోడల్స్లో అన్ని ఏజెస్కి వారికి సంబంధించిన వాచెస్ అనేవి దొరుకుతాయి. అలానే మనకి క్లాక్స్, వాల్ క్లాక్స్ కూడా దొరుకుతాయి అన్నమాట. మనకి ఇక్కడ టైటన్ రాగా, సొనాటా, ఫాస్ట్ ట్రాక్, డిజిటల్, అనలాగ్ ఇలా చాలా వెరైటీస్లో చాలా బ్రాండ్స్లో మనకి ఇక్కడ వాచెస్ అనేవి దొరుకుతాయండి. మనకి వాచెస్లో పార్ట్స్ కూడా దొరుకుతాయండి. మనకి ఏమైనా వాచ్ రిపేర్ వచ్చినా కానీ ఇక్కడ ఇమీడియట్గా సర్వీస్ చేసిస్తారనమాట. మనకి ఏమైనా మన ఇంట్లో ఉన్న వాచ్ ఏమైనా పాడైనట్టయితే కనుక ఇక్కడ తీసుకొస్తే కనుక చక్కగా సర్వీస్ చేసి అప్పటికప్పుడు చేసిస్తారు. అంతేకాకుండా ఇందులో మనకు కావాల్సిన బ్యాటరీస్ కానీ, స్ట్రాప్స్ కానీ, ఇంకా ఏమైనా అవసరమైన పార్ట్స్ ఏమైనా అవసరం ఉంటే కనుక ఇక్కడ మనం వచ్చి తీసుకోవచ్చండి. ఇక్కడ ప్రైసెస్ అనేవి అన్ని రేంజెస్లో ఉన్నాయండి. మీరు కనుక ఈ వీడియో చూసి కనుక వెళ్తే కనుక మీకు కొంచెం డిస్కౌంట్ కూడా వస్తుంది. వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూస్తే కొన్ని వాటి ప్రైసెస్ కూడా నేను చూపిస్తాను. అలానే మీరు కనుక నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేసినట్టయితే నేను ఎప్పుడు వీడియో పెట్టినా మీకు వెంటనే నోటిఫికేషన్. షాప్ అడ్రస్, ఫోన్ నెంబర్ అనేది నేను డిస్క్రిప్షన్లో ఇస్తానండి. అలాగే స్క్రీన్ మీద కూడా డిస్ప్లే చేస్తాను. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కనుక వెళ్ళండి. ఇక్కడ వాల్ క్లాక్స్ కూడా దొరుకుతాయి అన్నమాట. అలానే ఇక్కడ మనకి డిఫరెంట్ రేంజెస్లో ఉన్నాయి కాబట్టి మనం ఏమైనా గిఫ్టింగ్ పర్పస్ అయితే ఇవి చాలా బాగుంటాయి. ఏ చిన్న గిఫ్ట్ కొనాలన్నా మినిమం 500 రూపీస్ పెట్టకపోతే ఏమి బాగుండట్లేదు కదండి. అలాంటిది మనము 650-600 రేంజెస్లో మనకి మంచి వాచెస్ అనేవి ఇక్కడ దొరుకుతున్నాయి. గిఫ్టింగ్కి అయితే చాలా బాగుంటాయి అన్నమాట. ఆ రేంజ్లో అంటే ఇవి 1 ఇయర్ వారంటీ ఉంటాయి కాబట్టి 1 ఇయర్ వరకు వాళ్ళు పడేయకుండా యూస్ చేసుకుంటారండి. సో గిఫ్టింగ్కి అయితే ఎక్సలెంట్ ఆప్షన్ అని నేను చెప్తాను. మీ ఒపీనియన్ కూడా కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి తప్పకుండా. ఇక్కడ మనకి కిడ్స్ వాచెస్, జెంట్స్ వాచెస్, లేడీస్ వాచెస్ అలాగే డిఫరెంట్ వెరైటీస్లో ఉన్నాయండి. ఇక్కడ మీకు ఫస్ట్ అంతా కలెక్షన్ అంతా చూడండి, తర్వాత ప్రైసెస్ కూడా నేను చూపిస్తాను. ఈ కలెక్షన్లో మీకు ఏదైనా నచ్చింది ఉంటే కనుక వెళ్ళి వెంటనే పిక్ చేసుకోవచ్చు. ఇక్కడ మనకి షాపింగ్ అనేది ఈజీ అయిపోతుంది ఈ వీడియో చూస్తే కనుక. షాప్కి వెళ్ళిన తర్వాత డిసైడ్ చేసుకోవాలంటే చాలా టైం పడుతుంది. అలానే అన్ని చూసిన దాని మీద కన్ఫ్యూజ్ అయిపోతాం. సో ఇంట్లో అందరూ కూర్చుని ఇందులో ఉన్న వెరైటీస్ అయితే సెలెక్ట్ చేసుకొని అక్కడ వెళ్తే కనుక మీ టైం అనేది చాలా సేవ్ అవుతుంది. సో అందుకని నేను మొత్తం కలెక్షన్ ఆల్మోస్ట్ అంతా షూట్ చేస్తాను కాబట్టి మీరు ఇందులో ఏమన్నా బాగుంది అనుకున్నట్టయితే కనుక మీరు ఇక్కడ చూస్ చేసుకుని అక్కడికి వెళ్ళి అడిగితే కనుక మీకు వెంటనే తీసిస్తారనమాట. టైం చాలా సేవ్ అవుతుంది. సో ఫస్ట్ ఓవరాల్గా కలెక్షన్ అయితే చూడండి, తర్వాత ప్రైసెస్ అనేవి ఎలా ఉన్నాయి కొన్ని వాటికి చూద్దాం. మొత్తం చూపించడానికి అయితే అవ్వదు కాబట్టి వాళ్ళు చాలా బిజీగా ఉన్నారు నేను వెళ్ళినప్పుడు. సో తీసి చూపించడానికి కూడా వాళ్ళకి అవ్వలేదు, అంత బిజీ ఉన్నారంట. సో నేనే ఊరినే షూట్ చేశాను. అట్లీస్ట్ కొంతమంది కన్నా యూజ్ అవుతుంది కదా అని చెప్పేసి నేను ఈ వీడియో అప్లోడ్ చేస్తున్నానండి. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఒక లైక్, షేర్, కామెంట్ చేయండి తప్పకుండా. ఇప్పుడైతే కలెక్షన్ అయితే ఒకసారి చూడండి.
ఇక్కడ మనకు కొన్ని వాచెస్ ఉన్నాయండి. బేసిక్ రేంజ్ వచ్చేసి ఉన్నాయి. ఇక్కడ 795, 650 ఆ రేంజెస్లో ఉన్నాయన్నమాట. అంటే 650 to 800 రేంజ్లో ఉన్నాయని చెప్పుకోవచ్చు. ఇవన్నీ మనకి 1 year వారంటీతో వస్తున్నాయండి. ఇక్కడ మనకి డిఫరెంట్ కలర్స్లో ఉన్నాయి. డయల్ అనేది లోపల బ్లాక్, వైట్ అలా ఉన్నాయన్నమాట. కొన్నాటికైతే స్టోన్స్ కూడా వచ్చేస్తున్నాయి. ఇక్కడ స్ట్రాప్స్ వచ్చేసి డిఫరెంట్ డిజైన్స్లో ఉన్నాయి. ఇదన్నీ గోల్డ్ కలర్లో ఉన్నాయండి. ఇక్కడ కంపల్సరీ 1 year వారంటీ అయితే ఇస్తారు. ఇవన్నీ మనకి 1 year వారంటీతో అఫోర్డబుల్ రేంజ్లో ఉన్నాయి కాబట్టి మనం పర్చేస్ చేసుకుంటే 1 year ఈజీగా వాడుకోవచ్చు. సో ఇది పెద్ద ఎక్కువ అమౌంట్ ఏం కాదు కాబట్టి ఇది మనం గిఫ్టింగ్ కూడా ఇచ్చినా బాగానే ఉంటుంది. వాళ్ళు 1 year వరకు ఈ వాచ్ అనేది ఎక్కడ పడేయకుండా ఉంటారు. ఎందుకంటే 1 year వారంటీ ఉంది కాబట్టి కంపల్సరీ యూజ్ చేసుకుంటారు. మనకి ఇక్కడ సిల్వర్ కలర్లో కూడా దొరుకుతాయండి ఈ టైప్లో. అంటే రౌండ్ కానీ స్క్వేర్ కానీ డయల్స్లో వచ్చేసి డిఫరెంట్ డిజైన్ స్ట్రాప్స్ వచ్చేసి ఉంటాయి అన్నమాట. ప్రైసెస్ అనేవి ట్యాగ్ ఇచ్చేసి ఉన్నాయి కదండి, దాని మీద ప్రైస్ అనేది ఉంది. మీరు చూడండి ఇక్కడ ప్రైసెస్ ఎలా ఉన్నాయి మీకు ఐడియా ఉంటాయి. ఇది ఎంఆర్పి ప్రైస్ అండి. కంపల్సరీ కొంచెం డిస్కౌంట్ అయితే ఇస్తారు. ఈ షాప్ అడ్రస్ వచ్చి kphb మెయిన్ రోడ్, సాయి లక్ష్మి కాంప్లెక్స్, హైదరాబాద్ అండి. నేను అడ్రస్ వచ్చేసి డిస్క్రిప్షన్ బాక్స్ అలానే స్క్రీన్ మీద కూడా డిస్ప్లే చేస్తాను. ఇక్కడ ప్రైసెస్ అనేవి డిఫరెంట్ రేంజెస్లో ఉన్నాయండి. మనం ఇప్పుడు 650 to 750 అలాగే 800 రూపీస్ వరకు చూసాము. మనకి 1000 to 2000 వరకు కూడా ఉంటాయి. అలాగే 1000 to 1500 రేంజ్లో కూడా ఉన్నాయి. అవి కూడా చూద్దాము. మీరు స్కిప్ చేయకుండా లాస్ట్ వరకు చూస్తే కనుక మీకు అన్ని రేంజెస్ కొంచెం ఐడియా వస్తాయి. టైటన్ రాగా అయితే మనకి కాస్ట్లీ ఉన్నాయండి. 4000 ఉన్నాయి, 6000 ఉన్నాయి, 13000 ఉన్నాయి అనమాట. సో ప్రైస్ అనేది మనకి వచ్చిన డిజైన్ బట్టి కంపెనీని బట్టి ఉంది కదా. అందుకని మనం అన్ని ప్రైసెస్ తెలుసుకోవాలంటే కనుక విజిట్ చేస్తే అయితే ఇంకా బాగుంటుంది. మోడల్స్ చూసుకోవాలంటే కనుక ఈ వీడియో చూస్తే సరిపోతుంది. మోస్ట్లీ అన్ని మోడల్స్ నేనైతే షూట్ చేశాను. నెక్స్ట్ ఇక్కడ అన్నీ వచ్చేసి మనకి 900 రూపీస్ నుంచి ఉన్నాయండి. 1200, 1300, 1450 అలా ఉన్నాయన్నమాట. 1500 లోపల రేంజ్ వరకు ఉన్నాయి. ఇక్కడ మనం చూస్తున్నాయన్నీ డిఫరెంట్ స్ట్రాప్స్తో వచ్చినాయండి. కొంచెం వెడల్పుగా వచ్చినాయి. అలానే డయల్స్ కూడా డిఫరెంట్ కలర్స్లో ఉన్నాయి. గోల్డ్ కలర్, వైట్ కలర్, బ్లాక్ కలర్లో ఉన్నాయన్నమాట. కొంచెం లావుగా ఇష్టపడే వాళ్ళకి ఇవి బాగుంటాయి. కొంచెం స్ట్రాప్ అనేది లావుగా కొంచెం ఈ మధ్య ఎక్కువ వాడుతున్నారు కదండి. ఇవనేది మనకి 900 నుంచి 1500 లోపలే ఉంటాయన్నమాట. దీని మీద మనకు కొంచెం డిస్కౌంట్ కూడా ఇస్తారు. ఈ వీడియో చూసి వెళ్ళండి. ఇక్కడ ఇంకా వేరే డిజైన్స్ మోడల్స్ ఉన్నాయండి. ఇవన్నీ వచ్చేసి మనకి 695 నుంచి 900, 1000 లోపల ఉన్నాయన్నమాట. ఇక్కడ అన్నీ డిఫరెంట్గా ఉన్నాయి. స్ట్రాప్స్ కూడా కొంచెం మీడియం సైజులో వచ్చినాయి. మరీ లావు సన్నం కాకుండా మీడియం సైజులో వచ్చినాయి. ఇవి మనకు వచ్చేసి 1000 లోపలే ఉంటాయన్నమాట. 695 దగ్గర నుంచి 1000 లోపలు ఉన్నాయి ఇవన్నీ. ఒకసారి మీరు ట్యాగ్స్ కూడా చూస్తే మీకు ఒక ఐడియా వస్తుంది ఏ డిజైన్కి ఏ ప్రైస్ ఉన్నదనేది. ఇక్కడ మనం చూస్తున్నాం అండి గోల్డ్ అండ్ సిల్వర్ కాంబినేషన్లో వచ్చాయి స్ట్రాప్స్ అనేవి. డైల్స్ కూడా కొంచెం డిఫరెంట్గా ఉన్నాయి. మోడల్ అనేది కొంచెం డిఫరెంట్గా ఉంది రెగ్యులర్ వాటికన్నా. సో ఇవి కొంచెం కాస్ట్ ఎక్కువ ఉన్నాయండి. అంటే 1400, 1300, 1250 ఆ రేంజ్లో ఉన్నాయన్నమాట. ఇక్కడ మనకి 2 కాంబినేషన్స్లో అంటే గోల్డ్ సిల్వర్ కలిపి వచ్చినాయి అనమాట. కొన్ని అయితే కోపర్లో కూడా ఉన్నాయి. ఇక్కడ మనం చూస్తున్నామండి 1400, 1300, 1500 లోపలైతే ఉన్నాయి ఇవి ప్రైసెస్ అనేవి. ఇక్కడ అన్ని ప్రైసెస్ డిస్ప్లే చేయలేదు కాబట్టి ఓవరాల్గా మనకి 1500 లోపల అంటే 1000 పైన 1500 లోపల అనేది ఈ రేంజ్ ఉన్నాయి.
మీరు ఇక్కడ ట్యాగ్స్లో చెక్ చేస్తే కనుక మీకు ఐడియా వస్తుందండి ఏ వాచ్ ఏ ప్రైస్లో ఉన్నదనేది, మీకు ఏ మోడల్కి ఏ ప్రైస్ ఉందనేది మీకు క్లియర్గా అర్థమవుతుంది. వీడియోలో చెప్పడం అనేది ఈచ్ అండ్ ఎవ్రీ వన్ అవ్వదు కాబట్టి మీకు ఈజీగా చెక్ చేసుకోవచ్చు వీడియోలో అనేది. కొన్ని వాటికైతే ప్రైస్ అయితే ఈజీగా కనిపిస్తున్నాయి కాబట్టి మీరు చెక్ చేసుకుంటే ఏ మోడల్కి ఏముందనేది ఈజీగా తెలుస్తుంది. ఇక్కడ ఇంకా చాలా వాచెస్ డిస్ప్లేలో ఉన్నాయండి. ఇక్కడ అన్ని సొనాటా వాచెస్ ఉన్నాయన్నమాట. ఇక్కడ మనకి డిఫరెంట్ రేంజెస్లో 1250, 1499, 1550 ఇలా డిఫరెంట్ రేంజెస్లో ఉన్నాయి.
వీడియో మొత్తం చూసిన తర్వాత మీ ఒపీనియన్ అనేది కామెంట్ సెక్షన్లో కంపల్సరీ చెప్పండి. మీ కామెంట్స్, మీ లైక్స్ అనేది మాకు ఎంకరేజింగ్గా ఉంటుంది. మేము ఇంకా ఎలాంటి వీడియో చేయాలనుకుంటున్నారు అనేది కూడా చెప్తే కనుక మేము ఇంకా అలాంటి వీడియోస్ చేయడానికి తప్పకుండా ట్రై చేస్తాము. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. మీ ఎంకరేజ్మెంట్, మీ సపోర్ట్ అనేది ఎప్పటికీ ఉండాలని కోరుకుంటూ సైనింగ్ ఆఫ్. మరొక ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ కలుసుకుందాం. అంతవరకు స్టే ట్యూన్. బాయ్.